오늘은 조현병에 대한 얘기를 해드릴 거예요. 조현병이라는 게 정신과 분야에서는 상당히 좀 난치 질환에 속하는 질환 중에 하나인데요. 이런 게 어떤 질환이고 어떻게 우리가 치료하고 관리를 해 나가야 되는지에 대해서 이야기를 해드릴 겁니다. 그래서 치료는 가벼운 증상들은 상담 치료로 좀 좋아지는 경우들도 있어요. 그래서 근데 대체적으로 이 병을 앓고 있는 분들이 자기가 문제가 있다는 걸 인식을 못합니다. 그래서 그리고 내가 현재 어떤 상태라는 어떤 그런 현재 인식이 좀 많이 떨어져요. 그래서 가족들의 적극적인 도움이 많이 필요하고요. 그래서 가족들을 좀 같이 치료를 하게 되기도 하고요. 조금 증상이 심하고 어떤 그런 몸에 나타나는 신체화된 증상들이 있을 때는 약물 치료를 하게 되는데 대체적으로 도파민의 어떤 그런 분비를 좀 많이 억제를 시켜놔요. 근데 도파민이라는 게 뇌의 활성을 나타내는 호르몬 물질이라고 그랬잖아요. 근데 그거를 약으로 억제를 하다 보니까는 이게 장기간 2년, 3년 오랫동안 이제 투여가 되다 보면은 부작용이 나타나는데 대표적인 부작용이 무기력증이에요. 인지가 저하되고 왜냐면은 뇌의 활성이 이제 약물로 억제가 되기 때문에 여러 가지 이런 억제된 증상들을 나타내게 됩니다. 한약 중에서도 이런 문제들을 좀 해결해주는 그런 약들이 있어요. 그런데 훨씬 부작용은 좀 덜하죠. 그래서 이런 분들이 있다 그러면은 양약으로 어떤 억제약만 쓰기보다는 몸의 어떤 문제를 해결할 수 있는 그런 치료를 같이 해볼 수도 있을 겁니다. 이런 약물 치료가 잘 안 듣는다든지 아니면은 긴장증을 위주로 하는 환자들이라든지 아니면 임신 중이라서 약을 쓰기가 어려울 때는 ETC 전기 충격요법을 하기도 하는데요. 뇌에 강한 전류를 흘려서 잠깐 이렇게 살짝 이제 기절을 시켰다가 다시 생각이 나게 하는데 일종의 뇌를 리부트 시킨다고 하는데 조현병이나 조울증이나 아주 심한 중요 우울증 같은 경우에 이제 사용을 하는데 일부에서 이제 효과가 있다 그래요. 그래서 좀 심한 경우에는 이제 입원 치료를 하게 되기도 합니다. 망상에 빠져 있기 때문에 현실의 어떤 적응이 많이 떨어지는데 피해망상을 가진 분들 중에서는 상당히 공격적인 성향을 가지고 있는 분들도 있어요. 그래서 자해를 하거나 혹은 타해를 할 가능성이 보이거나 할 때는 잠깐 이제 증상이 심해지면 입원을 했다가 그런 게 또 잠잠해지면은 다시 일상생활을 복귀를 했다가 이제 이런 식으로 반복을 하게 되죠. 한약에서는 전광증이라고 표현을 했어요. 전이라는 거는 좀 우울 상태, 허증에 속하게 되고요. 표정이 좀 냉담하고 말이 없거나 두서없고 배고픔을 모르는 그런 거를 우리가 전증이라고 했고요. 광증이라는 건 흥분 상태. 해서 과거에는 이제 이런 환자들을 보고 귀신 들렸다, 귀신이 쓰였다 이렇게 표현을 하기도 하고 빙의를 치료하면 난다, 구술을 하기도 하고 이런 식으로 하기도 했는데요. 실제로 이제 그런 거를 치료하는 한의학적인 여러 가지 방법들이 있었습니다. 그래서 한의학에서는 이런 정신과 계통의 질환들을 크게 두 가지로 분류를 해요. 일단 감정, 이런 어떤 정서적인 질환이냐, 우리가 흔히 얘기하는 우울증이나 공황장애나 공포증이나 이런 것들이 이제 정서 질환에 속하게 되죠. 감정의 흐름이 계속해서 연결되어 있어요. 여러분들 지금도 좀 즐거웠다가 좀 지루했다가 또 좀 피곤했다가 또 궁금하기도 했다가 뭔가 좀 두렵기도 했다가 불안하기도 했다가 이런 감정들이 한 가지 감정이 계속 유지가 되는 게 아니라 수시로 계속 바뀌고 있어요. 이게 우리가 감정 기분이 잘 순환되는 사람들이고요. 근데 어떤 한 가지 기분에 사로잡혀 버리게 되면은 그러면은 이제 기의 흐름이 멈추죠. 계속 불안하기만 해. 내지는 계속 우울하기만 해. 계속 두렵기만 해. 그 상태에서 내가 잠시도 벗어나지 못하고 계속 유지가 된다 그러면은 그거는 이제 큰 우리가 문제라고 얘기를 합니다. 그래서 이 감정들은요 조금 더 움직이기가 쉬워요. 근데 이런 감정들이 한 군데로 치우치기 시작하면은 그 다음에는 이제 정신병이 돼요. 신병은 우리 한의학에서는 오장육부를 가장 중요하게 생각을 합니다. 가장 중요한 장기, 중요한 역할을 맡고 있는데 그 각 오장마다 중요한 정신이 담겨져 있어요. 그래서 혼, 백, 의, 지, 신 이 5가지 신이 있는데요. 이 각 정신들이 각 오장에 잘 존재를 할 때 우리가 정신 상태가 건강해요. 근데 조현병이라는 거는 이 오장신에 대해서 좀 문제가 생겨 있는 거예요. 해서 방금 얘기했던 어떤 칠정질환보다는 조금은 더 깊은 단계가 되죠. 그 중에서도 조현병은 이 혼백축에 문제가 생겨 있는 경우입니다. 혼백이라는 거는 좀 죽음, 생사하고 관계가 되어 있어요. 그래서 대체적으로 조현병에 발병하는 사람들의 어떤 특징들을 보면요, 이런 경우들이 많아요. 내가 태어나서 내 편이 하나도 없다고 느껴져요. 이 세상에 나만 혼자 동떨어진 것처럼 느껴지기도 하고요. 부모도 믿지를 못해요. 내지는 어려서 좀 학대를 당하거나 아니면은
크게 충격을 당하거나 그래서 내가 뭔가 내 생명을 유지하는 데 있어서 이 세상이 안전하지 않다고 느끼는 그런 경험들을 하는 경우들도 많고요. 그러다 보니까는 그거에 대한 어떤 해결책으로 정신세계가 조금 이제 현실이 아닌 자기만의 이제 정신세계를 좀 도피를 하는 그런 특징을 보인다고 해석을 하는 분들도 있습니다. 그래서 그런 것들 이 오장신이 다시 균형을 잘 잡고 자리가 잘 잡히도록 하는 그런 치료 방법이 있는데 우리 한의학에서는 그런 걸 이제 이정경 기법이라고 불러요. 그래서 그런 것들을 충분히 이제 상담 치료하듯이 훈련을 해나가면서 이 오장신의 균형을 좀 맞춰가면은 이 문제도 충분히 좀 극복이 되는 경우들도 있고요. 그래서 그런 식으로 도움을 받아볼 수도 있을 겁니다. 가족 중에 이런 분이 있으면 상당히 온 가족이 다 좀 많이 힘들어요. 하지만 충분히 옆에서 도와주고 함께 좀 치료를 해나가다 보면은요 얼마든지 다시 행복한 가족을 만들 수 있을 겁니다. 그런 부분들에 대해서 도움을 받고 싶으시면은 전문가들의 도움을 받아도 좋고요. 그리고 어깨동무한의원에서도 그런 부분들을 좀 적극적으로 도와드리고 있으니까 혹시 그런 분들이 있으면 같이 이야기를 나누셔도 좋을 것 같습니다. 네, 그래서 저희가 날마다 알려드리는 이런 내용들이요 여러분들 건강을 지키고 주변 분들과 함께 건강한 생활을 만들어가는 데 도움이 됐으면 좋겠습니다. 감사합니다.